ఫ్రెండ్స్ మా తాతయ్య వాళ్ళ చిన్ని గార్డెన్ చూసేద్దాం రండి. చూసారా చూడండి చిన్ని క్యాప్సికమ్ ఇప్పుడిప్పుడే స్టార్ట్ అవుతుంది. అండ్ వంకాయలు అన్నీ చిన్న చిన్నగా ఉన్నాయి. చూడండి ఒక చెట్టుకి ఎన్ని కాయలు కాసినాయి. 3 మిరపకాయ ఇవన్నీ మిరపకాయలు ఇవన్నీ కాస్తున్నాయి. జూమ్ ఇది కొంచెం పండింది మిరపకాయ. ఇంకా రండి ఇంకేమేసి చూద్దాం. ఇంకో క్యాప్సికమ్ ఇక్కడ అన్ని ఇక్కడ వంకాయ. ఇది సీతాఫలం చెట్టు, ఇది జామకాయ చెట్టు, ఇది పపాయ చెట్టు, మ్యాంగో చెట్టు, మ్యాంగో ఇంకంతే. ఇదే చిన్ని గార్డెన్.